남았을 때 이렇게 해야죠. 반갑습니다. 그러면 우리는 차트를 어떻게 세팅할 것인가 라고 하는 거, 그거부터 보겠습니다. 자, 보조지표라고 하는 거는 어떻게 보면 우리가 권총을 쏠 때, 총을 쏠 때 보면 가늠자들이 있잖아요. 이게 가늠자들. 가늠자는 똑같이 달려있어. 누군가에게는 똑같이. 그런데 어떤 사람은 20발 중에 20발 다 맞추고, 어떤 애들은 맨날 쏘면은 10발도 못 맞추는 애들이 많이 있잖아요. 왜 그런 일들이 발생하느냐라는 거예요. 쏠 줄 모르기 때문에, 볼 줄 모르기 때문에 그런 거거든. 차트 세팅을 할 때 제가 하는 차트를 그대로 갖고 왔어요. 이건 거래량 차트입니다. 그냥 일상적인 거죠. 그러면 전체적으로 보면 여기 보시면 8월, 9월부터 여기 이렇게 빠지는 데죠. 이렇게 쭉 내려보면 거래량이 감소하는 추세가 맞죠. 이거를 거래량만 띄워서 보면 더 괜찮은데, 이렇게 보시면 전반적으로 무빙 에버리지를 그려보면 이렇게 합니다. 근데 여기서 거래량이 팍 튀면서 이게 쭉 빠져버리면, 그러면 그게 이제 재앙이 되는 겁니다. 재앙이. 차트도 제가 그랬죠. 여기서 1차적으로 지지를 받아야 된다. 여기서. 근데 못 받고 떨어졌잖아요. 어제부터. 그러면 어떻게? 그 다음은 어디다? 여기를 지지를 받아야 된다. 그런데 왠지 해외도 떨어지고 뭐하고 여기 못 지지하고 이렇게 떨어질 가능성도 있어 보이죠. 네. 그래서 여기서 세팅하는 것들을 보면 ADR이라고 하는 거 있죠. ADR이 이겁니다. ADR을 세팅할 때 주의해야 될 게 있어요. 이 ADR은 지수에만 적용이 돼요. 종목 차트 갖다 놓고 ADR을 세팅하려고 하면 안 나와. 왜냐? 시장을 보는 지표이기 때문에 그래. 그러니까 업종 차트 띄워놓고 뭘로 들어가냐? 차트 추가 눌러. 그 다음에 변동성 지표, 그 다음에 ADR 이렇게 해서 넣으면 요게 들어갑니다. 아셨죠? 그 다음에 여기에 있는 요게 이렇게 튀어나왔죠. 요렇게 벌어졌다 줍혔다 하는 이게 있죠. 이거를 뭐라고 하냐면 볼린저 밴드, BB라고 하는 볼린저 밴드라고 합니다. 그래서 줄여서 BB 이렇게 하는 겁니다. 이거는 지수의 오버레이드입니다. 어떤 거를 볼린저 밴드의 중심선으로 잡을 거냐라고 하는 거가 중요한데, 이렇게 녹색으로 이렇게 표시됐죠. 이게 BB 중심선입니다. 이렇게 녹색으로 쭉 표시된 거, 이게 BB. 그러니까 이거는 어떤 거냐? 확률적인 접근으로 지금 지수의 가격이 어디에 와 있나를 측정하는 겁니다. 이 RSI는 이번 시간에 RSI가 들어가질 않았어요. 이거는 종목 차트 할 때 제가 다시 세팅해 드리겠습니다. 오늘은 지수 예측을 하는 거기 때문에 종목을 어디서 잡을 건가 라고 하는 거에 대한 거를 RSI로 잡아드리는 거를 말씀드리겠습니다. 종목을 할 때 지금 볼린저 밴드에 대한 이해를 가지고 이렇게 잡아내면 이건 뭐다? 종목을 잡는 거다. 그리고 요렇게 잡아요. 요렇게. 볼린저 밴드하고 ADR 하는 거다. 그럼 이건 뭐다? 지수를 잡는 겁니다. 이렇게 가시면 돼요. 저는 이게 유용합니다. MACD나 스토캐스틱이나 이런 것들은 오히려 더 복잡하고 인사이트를 저한테는 인사이트가 되질 않았어요. 근데 저는 이것 때문에 했습니다. 그래서 이렇게 세팅을 한다라고 하는 거, 그걸 말씀을 드립니다. 자, 보시면 먼저 볼린저 밴드입니다. 변동스러운 시장의 리트머스입니다. 색깔이 어떻게 변하고 있는가라고 하는 거. 위에는 붉은 선, 밑에는 파란 선 있죠. 잘 보시면 위든 아래든 이것과 여기서 일자로 쫙 그어보자고요. 여기서 이렇게 딱 그어보자고요. 요게 이렇게 그어보면 이게 뭐예요? 변동성이 커지는 거지. 그런데 얘는 위쪽으로 변동성이 커지는 거지. 얘는 여기 변동성이 커졌는데 밑에 쪽으로 변동성이 커지는 거지. 자, 그러면 BB라고 하는 볼린저 밴드는 요 선 있죠. 여기 선을 마우스로 갖다 놓고 더블 클릭을 탁탁 하면 창이 이렇게 뜹니다. 설정 이렇게 합니다. BB 중심선 대비
얼마를 할 거냐라고 하는 게 1, 2, 3을 설정할 수가 있어요. 1, 2, 3. BB 중심선을 뭘로 할 거냐? 이렇게 잡을 거예요. 그러면 60일선으로 할 거다, 20일선으로 할 거다, 뭐다, 뭐 그런 게 있어요. 그건 뭐 그냥 세팅된 대로 하면 돼요. 뭐든지 해도 돼. 별 차이 없어. 없어. 그런데 1, 2, 3은 뭐를 의미하는 거냐라고 하는 거예요. 자, 예전에도 말씀드렸던 이거 이과생들은 잘 알 텐데 표준 정규 분포라는 게 있어요. 요렇게 돼 있어요. 그럼 이게 중심이라는 거예요. 자, 잘 보세요. 표준 정규 분포라고 하는 거야. 이게 이렇게 돼 있다. 이걸 뭐라고 하냐면 여기를 평균이라고 하자고. 평균. 뮤. 평균이라고 하자. 평균. 추정치. 뮤라고 하자, 뮤. 여기가 평균이야. 근데 우리가 평균이라고 잡는 건 요 선인 거야. 요 녹색 선. 요게 평균인 거야. 요렇게 된 거 있지? 요게 평균. 요거 대비해서 1 플러스 마이너스 1 플러스 1. 그 다음에 2 플러스 2 플러스 2 마이너스 2. 여기 마이너스 3 여기 3 이렇게 되는 거. 플러스 3 이렇게 되는 거예요. 자, 이건 뭘 나타내냐? 요거를 갖다가 어떻게 돌려서 여기다 탁 집어넣는다고 생각해. 그러면 요놈 여기 점 있지. 요 점인 거야. A. 여기가 A. 평균이 뭐라고? 뮤라는 거야. 우리가 알고 싶은 건 뭐냐? 이 평균 지점에서 지금 내 주가가 얼만큼 분포되어 있는가라고, 어디 위치에 와 있는가를 보는 거야. 그런데 이게 왜 중요하냐? 이건 통계적인 거라는 거야. 지수에 대해서 지수가 막 움직여. 위든 아래든 막 움직여. 막 여기 막 오면 뭐라고 해 여기서. 이야, 지수 4천 가고 뭐 끝내준다. 여기 오면 야, 이제 망했구나, 끝났구나, 막 이런 거 나온단 말이야. 근데 냉정하고 객관적으로 보려면 사람들이 어떻게 평균적으로 생각하는구나를 봐야 될 거 아니야. 그 평균 값을 그래프로 나타내 준 거야. 끝내줘 이거. 리트머스 종이. 통계적인 거를 이해하기 어려워서 그런 것 뿐이지 내가 그거 다 가르쳐줄게. 잘 봐. 여기가 A라고 하는데 여기가 A 포인트야. A. 여기가. 이걸 갖다 여기다 딱 집어넣어. 그러면 요게 요렇게 돌아 들어가겠지. 자, 그러면 어떻게? 여기 점을 중심으로 여기 이렇게 그었다고 생각해봐. 이렇게 요 밑에 선을 요걸 파란색으로 넣어. 아유, 색깔로 바꾸자. 에이. 자, 색깔로 바꾸면 좀 편할 테니까 보자. 요 선 있지, 요 선. 요거. 요 선이 아까 그 A점이라고 하는 요 A점을 중심으로 해서 요 선이 이렇게 그려진 거야. 이렇게. 이날. 그러면 일봉 차트는 어디야? 여기잖아, 여기. 빨간색. 여기 요놈 아니야, 요놈. 여기 빨간색 보이지, 여기? 여기에 있는 상태에 일봉 차트는 이렇게 내리면 여기가 중심 아니야, 여기가. 여기가 A점이고 여기가 지금 A점이란 말이야. 여기가 A점 이렇게. 여기가 A점이야. 요 A점 궁둥이를 갖다 여기다 딱 집어넣어. 그러면 요 라인에서 요렇게 돼서 요 라인이 요렇게 돼서 요거까지 딱 되는 거야. 여기 이렇게. 그러면 여기하고 여기는 뭐냐? 요걸 갖다 확 집어넣으면 어떻게? 여기지? 여기 A고 여기가 B고 여기가 C라고 하자. C. 그러면 요걸 갖다 싹 집어넣으면 어떻게 돼? 요 놈이 B가 여기로 오지. 요 놈은 C가 여기로 와. 여기가 A가 되는 거야. 그러고 나서 요 놈이 이렇게 있을 거 아니야. 그치? 그러면 얘가 어떻게? 이렇게 그려지는 거야. 이렇게.
에이, 잘 그렸지? 끝내주지? 그러니까 이 날에 A라는 날에 여기 평균 대비해서 평균 무빙 에버리지는 여기잖아. 그 기간 동안의 평균은 A잖아. 그런데 지금 주가는 어디에 있다? 여기 시점에 있다라는 거야. 여기에 있다라는 거야. 만약에 있다고 하면 여기가 지금 주가가 여기다라고 하면 시점에 있다는 거야. 예? 근데 지금 보면 이렇게 보면 시점이 아니고 여기쯤에 있지? 그러면 여기쯤이라고 보자. 여기쯤에 있다라는 거야. 뭔지 알겠지? 요 놈이 이렇게 해서 들어간다고 이렇게. 그러면 뭘 나타내는 거냐? 해석이 중요해요. 해석. 요 면적, 응? 요 면적은 뭐냐? 요 전체 면적은 면적의 넓이는 뭐냐? 확률이야. 이 확률이 1이야. 응? 100%. 이 전체가 그림의 요 면적이 100%라고 할 때 요 안에 들어온 요 면적 안에 들어오는 거는 65%야. 1시그마. 요거는 편차야. 평균 대비해서 얼마나 떨어져 있느냐라고 하는 거야. 그거는 잘 안 바뀌어. 왜 그런지 알아요? 그 국민들의 성격이라든가 어떤 재료가 반영되는 속도라든가 예를 들어서 A라는 핵폭탄 터지는 이벤트가 팍 발생했어. 그럼 후다닥닥 파는 사람도 있겠지만 안 팔고 버티는 사람도 있고 못 들은 사람도 있고 그런 모든 것들이 합쳐져서 주가를 만들어내는 거지. 그거는 어떤 뉴스나 어떤 이벤트가 되든지 간에 시장이 잘 바뀌지 않는 이상 국민 구성 뭐 예를 들어서 1,000만 명이 매매한다. 그런데 갑자기 2,000만 명이 되진 않아. 그게 2020년대에는 1,000만 명이든 2,000만 명 늘어난 거야. 그러니까 이게 안 맞았지. 이런 식으로 막 올라왔던 거야. 그러니까 내가 힘들었겠지. 정상 이상으로 막 움직이는 거니까. 그런데 박스권에 들어오게 되면 이거 끝내줘. 자, 이렇게 됐지. 그러면 잘 봐. 여기 노란색으로 포함된 여기 면적까지 합치면 몇 퍼센트냐라는 거. 이게 전부 100%라며. 그러면 이 시그마까지 하면 몇 퍼센트? 95%라는 거. 그리고 마지막 빨간색으로 면적을 하면 여기까지 테일까지 포함한 이 전체 면적에 들어올 확률은 99%야. 자, 봐. 지훈아 이제 잘 봐. 그러니까 내가 만약에 볼린저 밴드를 설정할 때 요 차트와 요 차트를 설정하는 거거든. 그거를 2로 설정하면 아까 말했던 밑에 쪽으로 -2, 위쪽으로 +2를 설정하라는 거야. 그리고 차트가 어떻게? 2를 중심으로 이렇게 그려지는 거야. 이렇게 그려지는 거야. 그러니까 이 시그마에 닿게끔 이게 그려진다고 이렇게. 지수는 뭘로? 급락 조정을 할 때는 3시그마로 본다. 이거는 95%니까 연간 365일로 맥스로 잡고 1년에 3번 정도 위로 아래로 평균 이상, 그러니까 99% 신뢰 구간을 넘어당기는 거를 표현을 어떻게? 이 선으로 그려준 거라는 얘기. 그러면 그놈이 와서 이렇게 지금 보면 여기서 막 쫙 음봉내서 여기 빨렸지. 응? 그런데 그게 뭐요? 이 파란 선을 넘어섰잖아. 여기 파란 선을 넘어섰잖아. 이렇게. 응? 여기를 넘어섰잖아. 그러면 이날 저점에서 어떻게 해야 돼? 볼린저 밴드 하단을 3시그마로 넘어선 거지. 그러면 이렇게 됐을 때 여기가 3시그마가 되는 거야. -3시그마에서 플러스 3시그마가 되는 거야. 플러스 3시그마가 되는 거야. 뭔 의미냐? 이 안에 있을 확률이 99%인데 얘는 이런 자리는 어떻게? -3시그마 바깥에 있는 자리. 여기에 들어와 있는 거야. 여기에. 이 주가는 여기에 들어와 있는 거라고. 그럼 어떻게 되겠어? 튀어 들어가겠지.
이런 자리를 갖다 놓고 ABR로 보면 ABR이 72 밑으로 깨면서 바닥으로 확 지져버리는. 왜 그렇겠어? 반대 매매 나오니까. 그렇게 되는 거예요. 오늘 또 보면 살짝 터치하고 올라오고 그랬지. 이게 이제 이렇게 쭉 빠진단 말이야. 이게 벌어지면서 이제 변동성이 막 커지잖아. 왜냐면 이벤트들이 있으니까 변동성이 커지잖아. 응? 이게 이렇게 내려간단 말이야 이제. 그런데 그날 주가의 수준이 이거를 뻗어서 이렇게 깨고 넘어갔어. 그럼 어떻게? 이 3시그마 선에서 이만큼은 아까 말씀드렸던 확률의 99% 바깥으로 있는 거니까 이쪽으로 올라갈 거다라고 걸면 거의 99%로 맞는다라는 얘기야. 그런데 여러분들이 왜 거기서 어떻게 하느냐? 여기서 지져버린다고. 그러니까 맨날 바닥에서 지진다는 거야. 남들이 많이 던지는 자리가 여기라면 3시그마를 건드리는 거야. 평균적으로 보았을 때 그게 신용 반대 매매가 됐던 심리적 불안이 됐던 이거를 터치하고 이거를 깨고 내려가고 이거를 칸다라고 하는 건 어떤 거다? 3시그마를 건드려 버린다라는 거야. 그러면 위쪽으로 튀어버릴 가능성이 상당히 높다라는 거지. 무슨 말씀인지 아시겠죠? 그러니까 그것만 보고서 좋은 주식을 담으면 큰 무리 없이 별 수 있고, 여기 보면 여기도 이렇게 이게 지금 이거 전체적으로 봐서 그런 건데 여기도 보면 3시그마를 터치하잖아. 이렇게 위쪽으로도. 그럼 여기서는 어떻게? 하늘이 두 쪽 나도 인버스 때려주고 지져야지. 주식 다 웬만하면 팔아주고. 종목 장세는 엄청 좋아. 여기서 지수 관련된 얘기를 하는 그런 부분이다라고 하는 겁니다. ADR은 이건 매팩 수준이야. 매팩. 스타크래프트 매팩 수준이야. 다 보고하는 거야. 다 알려주는데도 못해. 여기서 125 넘어갈 때 내가 인버스 치고 이거 125 넘어갔죠? 라고 엊그저께 이게 언제야 이게. 에? 이거 얘기했잖아 내가. 125 넘어갔으니까 인버스 다 찍어라. 나중에 후회하지 마라. 종목 다 압축해라. 그리고 나서 제가 영상으로 앵그리 버전이 나왔던 데가 이 자리야, 이 자리. 왜냐면 여기서는 여러분들은 모를지 모르지만 이 자리에서는 이렇게 올라갔다 내려오잖아? 그러면 심리적으로 사람들이 올라가는 종목이 많은데 내 거는 왜 이렇게 힘을 못 받지? 그리고 잘못 산 주식들은 계속 마이너스가 커져. 그러면 개인적으로 나한테 연락을 하거나 채팅방에서 이거 무슨 일 있나요? 라고 하면서 말들이 많아져. 응? 몇백 명이 한마디씩 하면 종목 하나씩 물어보면 100개지? 응? 되겠어요 그게? 안 되는 거야. 여기 넘어설 때 이것만 지금 이것만 내가 이것 때문에 그런 거야. 이것 때문에 이거 아니고서 자 이거 빼봐. 요 케이스 봐. 2020년 빼봐. 이거 빼봐. 안 맞은 적 있어 이거? 120, 125 근처 오면 다 때려줘. 얼마나 좋아. 아주 그냥 박자도 이거 리드미컬하게 그냥 한 달, 두 달 만에 붕짝붕짝 하면서 얼마나 좋아 이거. 어? 멋있잖아. 나한테 고맙다고 해야지. 평생 주식하면서. 여기 오면 어떻게 한다. 박스권 상단이라는 거야. 그러니까 어떻게 지수 닫아버리라고. 종목 압축하라고. 무슨 일이 발생했을 때 현금을 가지고 대응하거나 아니면 종목들을 더 사줄 수 있을 정도의 대응 준비를 하라는 거야. 군대에서 총 쏘기 가르치고 제식훈련 가르치고 그 군사한테 총 주고 수류탄 주고 가서 보초 쓰라고 하잖아. 응? 고향 생각 머리에다가 하이바이에다가 여자친구 사진 부모님 사진 넣고 수통에다가 소금 한 잔 타서 먹으면서 하는 거 아니야. 응? 군대행 하잖아. 그런데 딱 뭔가 움직이는 물체 꼼짝 마. 아버지 그러면 진지잡수셨습니까? 아버지 했는데 저쪽에서 뭐야 이 새끼야. 아버지 했는데 딴 말 나와. 그럼 어떻게? 노릿에 풀고 그냥 갈겨야 되는 거야. 응? 그 정도는 알아서 해야 돼. 알아서. 거기서 아버지 했는데 저기서 얘가 아버지 했는데
여행 가셨습니다라고 답하는데 어떻게 가죠라고 하고 부대에다 전화해갖고 물어보면 그거는 땅바닥에다 파묻어버린다고. 보초 제대로 못 쏜 거잖아. 영창 가는 거야. 그날의 암구어, 그날의 어떤 상황이 발생했을 때 즉시적으로 대응할 수 있는 로직이 있어야 돼. 그거는 투자자들이 자기가 알아서 해야 돼. 아, 나는 이 125에서 조금 더 가는 게 좋더라. 아, 난 120점에서 정리하는 게 좋더라. 나는 여기서 주식 갖고 있으면 안 좋더라. 나는 이런 거 나오고 피곤하고 주식하는데 자꾸 안 돼요. 그러면 다 현금 갖고 있어야지. 대응 방법을 갖고 가시면 되는데 요런 차트를 보면서 가시라는 거예요. 아, 우리가 지금 여기 왔구나. 대부분의 종목들이 막 오른단 말이야. 그러면 채팅방에 여기서 이제 막 야, 뭐 강 팀장 작두 탔네. 뭐 사는 종목마다 다 오르는데 내 계좌는 왜 이렇게 안 붙지? 왜 안 붙어? 비중을 안 때려 박으니까. 왜 안 붙어? 여기서 안 사니까. 여기서 붙거든, 여기서. 여기서. 기미상궁. 기미상궁이 등장하는 데가 바로 어디야? 100에서 120 가는, 올라가는 120에서 120 그고 징징거리는 주린이들이 나오는 자리는 어디야? 여기서 125에서 내려가는 자리에서 징징징징 되기 시작해. 내가 이거 4년 동안 하면서 어김없이 있었던 일이에요. 내가 이제 벌 만큼 벌고 이제 이 정도는 다 까서 모든 사람이 주식 투자로 어려워하지 않고 행복한 모습을 하셨으면 좋겠다라고 하는 아주 관대한 마음으로 지금 해드리는 거야. 이렇게 좋은 걸 왜 안 써? 왜 안 봐? RPM하고 똑같은 건데 되는 거야 이게. 주식은 어디서 산다? 여기서는 아무리 무섭고 세상이 뒤집어지고 그래도 뭐요? 해먹 있지, 해먹. 해먹이 이렇게 기둥에다 이렇게 묶어놓고 이렇게 됐잖아, 이렇게. 응? 주식도 이렇게 하는 거야. 여기 이거 해먹. 얼마나 멋있어. 해먹이잖아, 이거. 밤송이 떨어지든 뭐 사람이 떨어지든 다 받아낼 수 있지. 여기잖아, 여기. 욕심 부리고 공부도 안 하고 게시판 가갖고 댓글이나 열심히 달하고 제대로 알려주는 거 골치 아프다고 놔두고 종목만 찍어내라. 네가 말한 거 어제 말했는데 오늘 빠졌는데 왜 그런 거야 하면서 댓글 달아버리고 네가 2년 전에 추천한 거 종목 안 됐다라고 말하면서 그렇게 하던 사람들이 여기 와서 다 신용으로 반대로 지진다고. 여기서 인버스 쳐놓고 종목 줄여놓고 밑에서 단타 치면서 이 기간을 보낸 사람들은 이거 오면 여기서 스바라시하게 사갖고 1년 장사 일주일 만에 다 한다고. 내가 이거를 4년째 5년째 얘기하고 있어. 4년째 5년째 이걸 내가 테스트 다 한 거야. 야, 너 해외 나가면 어떻게 그렇게 장이 빠지냐? 여기서 나가니까. 야, 돌아오니까 사니까 종목 사기만 하면 오르네? 여기니까. 일주일 놀다 와도 2주일 놀다 와도 멀쩡해. 탁구 선수들이 공이 날라올 때 가갖고 막 탁탁 막 하면서 이렇게 때리는 거 봤어? 탁 아무리 때리더라도 딱 자세 잡고 있다가 올라오면 자기 높이에 오면 가가지고 후려때린단 말이야. 응? 권투 선수도 마찬가지야. 막 싸우는 사람 봤어? 딱 보고 있다가 막고 있다가 빈 자리가 있으면 거기다 이렇게 찔러 넣는 거지. 그쵸? 마찬가지. 주식을 왜 이렇게 푸다닥 해? 아무리 전문가가 바깥에서 얘기해주고 설명해줘도 그건 듣기 싫대. 네가 얘기한 종목만. 종목은 좋아. 종목 나쁜 종목 있어? 다 매출, 실적, 기업. 가서 IR 한번 들어봐. 몰빵 안 칠 수가 있나. 그거 다 듣고 내가 걸러주는 거야. 모멘텀에 맞게 뉴스 나오는 거에 맞게 해석해서 줘. 아무리 종목에 대해서 해석을 해도 시장이 이렇게 빠지는 데서는 장사 없어. 이익이 늘어나도 멀티플이 안 되면 빠지는 거고 아무리 멀티플을 높게 줄 수 있어도 기관 수급이라든가 시장 상황이 안 되면 주식은 다 밑으로 빠지는 거야. 그러면 한 사람은 오케이, 이거는 내가 정말 좋은 거다. 이 종목은 정말 이런 지금 기관 투자가들이 포트 교체 때문에 이걸 버리는 거지 나중에는 반드시 내가 산 가격보다 더 비싸게 사줄 거다라고 하는 컨빅션이 있으면 어떻게 해? 더 사주는 거지. 그러려면 빚을 내서 사든가
아니면 여기서 팔아주고 현금 갖고 있거나 인버스 쳐서 갖고 있거나 가야지. 왜 맨날 고만 부르냐고 왜. 그리고 나서 나중에 그 비싼 수업료 내고서 이걸 배운다라는 거예요. 픽하고 트레이딩은 다르다고. 픽하고 트레이딩은 다르다고. 한국은 한국은 보세요. 여기 차트가 없네. 내가 주봉 차트를 하나 넣었는데 한국은 10년 전부터 2007년도 8년도부터 요랬어 장이. 그러다가 이렇게 올라와서 지금 이렇게 돼 있는 상황이야. 이게 어디서 균형을 잡을지를 찾고 또 거기서 또 이렇게 만든다고. 산업 전체가 마진이 일정한 제조업 국가야. 우리나라는 제조업 국가. 미국처럼 스카이마케팅 할 수가 없어. 그러니까 이걸 대응할 줄 알아야 돼. 이 물결을 타야 돼. 그러면서도 이 물결 속에서도 이렇게 올라가는 종목들을 찾아내야 돼. 그런데 여기서 여기까지 오는 거, 자, 여기서 보면 이거 되게 작은 거 같지, 이렇게. 이런 거는 반토막도 더 나는 거야. 이런 거는 6개월째 옆으로 기거나 올라갔다 내려갔다 하는 거야. 이런 거는 몇 달씩 하는 거야. 이런 거 작아 보이지. 엄청난 조정인 거야. 멀리 보면. 다 끝내놓고 보니까 이게 별거 아닌 것 같지. 막상 다 맞닥뜨릴 때는 30% 50%는 그냥 쑥쑥 빠진단 말이에요. 자, 정리해 드릴게요. 시장의 변동성을 알고 싶다라고 하는 건 뭘 보라? ADR하고, 이거는 상승 종목수와 하락 종목수의 비율이에요. 비율. 그러니까 시장 에너지가 위쪽으로 많이 올라서 오른 종목이 많으면 이게 쫙 올라갔다가 125를 넘어간다? 그러면 경험적으로 우리나라는 다시 내려온다. 그러면 내 종목이, 가지고 있는 종목이 하락 종목에 들어갈 확률이 높아지는 거가 이거라는 거예요. ADR이었다는 거. 볼린저 밴드, 이건 뭐다? 통계라고 하는 거예요. 중심값을 중심으로 내 위치가 어디에 있는지에 대한 확률적 접근이라고 하는 거고, 그 확률적 접근으로 이걸 해석하면 전혀 크게 실패하지 않고 잡아낼 수 있는데, 요 두 개를 합치면 뭐가 된다? 지수의 고평가와 저평가 쪽에서 대응하는 방법이 나오게 된다는 거예요. 내가 종목을 추천하고 지금 장 과열 지나가는 거니까 여러분 이빨 보이지 마시고 너무 좋아하지 마시고 종목 압축하고 줄이세요. 무슨 얘기 나오게? 양봉인데 내일 하루 더 가지 않을까요? 그럴 수 있습니다. 그렇지만 줄이십시오. 에? 고점에서 하루 더 먹으려고 하다가 갭으로 빠져버리고 못 팔고 그러다가 뭐 15% 수익 났던 거 3%에 지져버리는 거가 나온 데가 여기야. 다음 시간에는 이 볼린저 밴드하고 뭐하고 개인 투자 과정 RSI를 배울 겁니다. 이건 뭐? 종목. 종목의 과열과 종목의 과매도 국면을 잡아내서 이걸로 하게 될 겁니다. 자, 되셨죠? 오늘부터는 공부를 많이 하세요. 공부를 많이 하시고, 왜 주식을 사기 전에 고민을 많이 해야지? 응? 왜 주식을 항상 사놓고 고민을 해? 걱정이 되면 사지 마, 매수 클릭하지 마, 손모가지를 묶거나 저기다가. 왜 항상 사놓고 가서 기웃기웃 거려가면서 시간 낭비하면서 고민해? 이 컨빅션을 가지고 주식을 들어가도 물려. 컨빅션이 있는 사람은 물렸네. 어떻게 대응해야 될까? 그 다음 스토리들이 나와. 그런데 모른 채로 들어가서 그냥 클릭만 한 사람은 저점에서 지지고 고점에서 따라가고를 매번 반복하다가 깡통 채우는 거야. 녹아 죽는다 그러지. 그렇게 되게 돼 있어. 푸다닥 거리는 게 아니고
기본 제식을 해야 될 거 아니야. 절도 있게 부대 차렷하면 딱 서야지, 움직이지 말고. 미어캣처럼 무슨 신호가 찍찍 나면 어디로 돌아갈지 정도 달려 도망가는 정도는 알아야, 어디가 내 숨을 구린지 정도는 알아야 될 거 아니야. 그게 핵심이에요. 그것도 못해? 공부는 실전적으로 해야 돼요. 워런 버핏 얘기 백날 해도 소용없어. 워런 버핏 한국에 있었으면 사기꾼이야. 네? 삼성전자는 500배 올랐잖아요. 워런 버핏은 삼성전자 사지도 않아. 배당도 없지. 독점적 경쟁력도 없지. 사이클이지. 워런 버핏이 좋아하는 조건이 단 하나도 없어. 삼성전자 샀겠어? 여러분들이 공부를 하고 뭔가를 하는 거는 내 주식 투자에 도움이 되는 것만 하세요. 시험 문제 나는 것만 하시라고. 그래야 여러분들 인생에 좋은 어떤 결과가 있을 겁니다. 얘기를 하다 보면 걱정되는 마음이 너무 강해서 자꾸 뭔가 더 설명해 줘야 될 것 같다는 생각이 계속 들어요. 이제 저는 어느 정도 알 것 같은데 그거를 좀 알려주고 싶어도 다들 걱정하는 마음으로 와요. 다 깨먹고 신용 잔뜩 질러갖고 고점에서 질러갖고 다 물려있을 때 전문가를 찾아와요. 전문가가 예수님도 아니고 오병이어의 기적을 일으켜 10분의 1토막 난 걸 10배로 불려? 고객이 하셔야 돼요. 어떻게 하라는 거야? 그 사람 예를 들어 종목 하나 주면 거기다 또 찍어. 일어났다고 해도 그 다음에 또 주고. 그렇게 매매하면 안 돼요. 재테크로서 주식 투자를 내가 운전면허나 자전거를 타듯이 해나갈 수 있는 방법을 연구하시고 공부하시고 그렇게 배워나가셔야 돼요. 나는 지금 폐가 아파가지고 내가 유튜브를 시작해서 이거 영상을 막 찍고는 있는데 나는 올해는 못할 것 같아, 이걸. 나는 강의 이런 거 나랑 적성이 안 맞아. 그랬으면 나는 멋있는 영어 선생님이나 대학 교수 같은 거 했을 거야. 주머니에 확 찌르고 막 칠판 여기서부터 저기까지 막 경제학 교과서 막 문제 풀면서 막 세상을 쪼개는 교수. 그거 할 자신 있으면 그거 했을 거야. 주식 투자가 훨씬 좋아. 잘 골라놓고 잘 사놓고 놀러 가면 되잖아. 365일 중에 서너 달만 고생하고 딱 지켜보고 있다가 좋은 거 딱 나오면 사놓고서 놀고 먹으면 되잖아. 이 한량 같은 이 직업 얼마나 좋은데. 에? 너무 열심히 하지 마세요. 시험 문제 나는 것만 공부하세요. 그리고 일확천금이라든가 운빨을 믿지 마세요. 공부하면 공부하는 대로 됩니다. 그러니까 그렇게 대응하세요. 아셨죠? 주린이들이 작년에 정말 좋은 장에서 이쪽으로 오셔가지고 굉장히 지금 힘드실 거란 말이에요. 내가 이거 주린이들 봐라 나중에. 이제 남은 게 뭐예요? 집 빚내서 한 거 반대매매 털리고 아니면 부인하고 같이 살면서 월급 탄 거 전부 은행 이자 막 메꿔가면서 몇 년을 또 버텨야 돼요. 나는 우리 고객들이 제발 이 고점에서 생존해가지고 좀 나랑 같이 좀 주식 좀 오래오래 했으면 좋겠는데 나중 되면 다 깨진 계좌들 다 갖고 하고 사실은 안 됐어요. 제가 뭐 했어요? 라면 하나 끓이더라도 그 앞에 서가지고 저어주고 스프 넣고 파 넣고 불 넘치지 않게 하는데 자기 전 재산 큰 재산 갖다 놓고 왜 그렇게 나이브하게 될 때면 되라 그렇게 허세를 떨어요. 나 이 돈 없어도 돼. 한번 해보지 뭐. 그렇게 말하는 사람 중에 그 돈 없어도 되는 사람을 나는 단 한 번도 본 적이 없습니다. 제가 그렇게 말하는 사람은 손님 뺀ጭ놔요. 진짜로. 정말 소중한데요. 어떻게 하면 이걸 잘 지키면서 해나갈 수 있을까요? 라고 하는 사람은 나랑 5년, 10년 갈 수 있어. 그런데 허세 떠는 사람들은 대체적으로 보면 다 나중에 욕하고 나가. 자, 오늘 말이 길어졌습니다. 고생 많으셨고 며칠 걸릴 거예요. 잘 지표를 보시고 주식을 잘 담을 기회가 올 겁니다. 세상 망하지 않아요. 미국 인버스 덮어놓으라고 그랬죠. 한국 인버스 덮었죠. 오늘 조금 샀어. 빠졌어. 평균 내보니까 지수보다는 덜 빠졌어.
그럼 잘한 거예요. 그러고 나서 축축 빠져서 신용 반대 매매가 나오고 CFD가 꺾일 때 밑에다 해먹처럼 대놓고 주식을 사놓고 꼽히는 봄이 오면 여러분들은 큰 자산을 마련할 수 있을 겁니다. 고생 많으셨습니다.